އާދެ، އަޅުމެން ތި އެންމެހާ ބެލުންތެރިންނާ ހަމަޔަށް މިފަހަރު މި ބައްދަލުކޮށްލީ މިހާރުގެ އެންމެ ފުރަތަމަ މެހެމާނާ އެކުގަ. ވަރަށްވެސް ހާއްސަ ވަގުތުކޮޅެއް، ވަރަށްވެސް ހާއްސަ ކަމަކަށް އަޅުމެން ބަލާލައިގެން މިފަހަރުގެ މި މެހެމާން ވަގުތުކޮޅު މި ހާއްސަކޮށްލަނީ. ޒަމާނުއްސުރެ ފެށިގެން އަޅުމެންގެ ދިވެހިން ވަކިކުރެވޭ ވަކި ގޮތްތަކެއް އެބަހުރޭ. ހާއްސަ ގޮތެއްގަ އަޅުމެންގެ ސަގާފަތުން ދިވެހިންކަން ދައްކުވާދޭ ވަރަށް މުހިއްމު އެއް ކަންތައް އެބައޮވޭ. އަދި ޒަމާނުއްސުރެ ފެށިގެން ދިވެހިން ހެދުން އަޅަމުން އައި ގޮތް. މިކަންކަމާ ގުޅުންހުރި ތަފާތު އެކި ކަންކަމަކީ އަޅުމެންގެ ދިވެހިންގެ ތެރޭގަ އެކި ގޮތްގޮތަށް މަޝްހޫރުވެފައިވާ ކަންކަން. ފައްޓަރު ބައިއެޅުން ނޫނިއްޔާ ފޭއްޔެއް މި އަނދެލައިގެން ހުރުން، އެހެން ނޫންކަމަށް ވަންޏާ ލިބާހެއް ލުން. މި ތަފާތު ކޮންމެ ކަމަކީ ދިވެހި ވަންތަކަން އަޅުމެންނަށް ސަގާފަތުގެ ތެރެއިން ގެނެސްދޭ ކަންކަން. އެހެންނަމަވެސް މިއިން ކޮންމެ އެއްޗެއް ތައްޔާރު ކުރުމަކީ ވަރަށް ބުރަ ކަމެއް. އަޅުމެން އެންމެ ޒަމާނުއްސުރެ ފެށިގެން އެކަން ކުރަމުން އައި ގޮތަށް ނުވަތަ އެ ވައްޓަފާޅި ނުވަތަ އެ ގެންގުޅެން ޖެހޭ އުސޫލުތަކާ އެއްގޮތަށް އެކަންކަން ކުރަން އަޅުމެން ބަލައިފިކަމުގަ ވަނީވިއްޔާމު، ބުރަ މަސައްކަތެއް ކޮށްގެން ނޫނީ އަޅުމެން ސަގާފީ ގޮތްގޮތަށް އޭރު ބޭނުންކޮށްފަ ހުރި ހެދުން އެއްޗެހި މިހާރު ބޭނުން ކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެހެންނަމަވެސް އަޅުމެންގެ މި މެހެމާން ވަގުތުކޮޅުގެ ތެރޭގަ އަޅުމެން މި ހާއްސަކޮށްލަނީ މި މަސައްކަތް އަޅުމެންގެ އެންމެ އިހުޒަމާނުއްސުރެ ފެށިގެން ކުރަމުން އައި ގޮތަށް އަނެއްކާ އަލުން އިއާދަކޮށް އެ މަސައްކަތް ކުރަމުން އަންނަ ވަރަށް ހީވާގި ބޭފުޅެއްގަ އަޅުމެން ބައްދަލު މި ކޮށްލަނީ. މި ހާއްސަ ވަގުތުކޮޅު އަޅުމެން ބަލާލަނީ ދިވެހި ފޭލި ވިޔުން އިނގޭތޯ. މި ކަމަށް ހާއްސަކޮށްލާފަ ވަގުތުކޮޅެއް މި. އަޅުގަނޑާއެކު މިވަގުތު ސްޓޫޑިއޯއިން ބައްދަލު ކޮށްލަނީ އާމިނަތު ގުނޭރިޔާ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން އިނގޭތޯ ހެއްޔާމު ބޯޔަށް. އަޅުގަނޑަށް ވެސް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ. ދެން އަޅުގަނޑު ހަމަ ކުރިންވެސް ފާހަގަކޮށްލިހެން އަޅުމެން ޒަމާނުއްސުރެ ފެށިގެން ދިވެހިން އެންމެ ބޮޑަށް މި ވަކި ކުރެވޭ އެއްގޮތަކީ ހެދުން އަޅާ ގޮތް. ދެން އަޅުމެންގެ އެހެންނަމަވެސް މި ފޭއްޔާ، ލިބާހާ، އެހެންނޫންތޯ މި ބޯވަޅުއެޅުމާ މި ހުރިހާ ކަމަކަށް ބެލިކަމުގަ ވިޔަސް އަޅުމެން ދިވެހިންގެ އަތްތެރިކަމުގެ މަސައްކަތް އަޅުމެންނަށް ފެންނަން އެބަހުރޭ. އަޅުމެން ކޮންމެސް ވަރަކަށް އަނެއް ތައާރަފެއް ދެއްވަފާނަންތޯ މި ކިހިނެއްތޯ މި މަސައްކަތުގެ ތެރެއަށް މި ވަދެވުނީ، ކޮންގޮތަކަށްތޯ މި ޝައުގުވެރިކަން މި އުފެދުނީ؟ އަޅުގަނޑު ދެން މި ކުރިންސުރެ ވެސް ހަމަ ހުރިހާ ވައްތަރެއްގެ ކްރާފްޓަކަށް ވަރަށް އިންޓްރެސްޓް ހުންނަ މީހެއް. ދެން ހުއްޓާ އަޅުގަނޑަށް މި ފެންނަނީ މެކްސް، މޯލްޑިވްސް އޮތެންޓިކްސް ކްރާފްޓްސް ކޯޕަރޭޓިވް ސޮސައިޓީ. އެމީހުން ތުނޑުކުނާގެ ކޯހެއް ހިންގި އެތަނުގަ. ދެން އަޅުގަނޑު އަސްލު އެތަނަށް ގުޅީ އެ ކޯސް އަޅުގަނޑު ބައިވެރިވާން ވެގެން. ދެން އަޅުގަނޑު ގިނައިން މި ރާއްޖޭގަ ނޫޅޭތީއާ އެއްކޮށް، ދެން ގުޅުން އިރުގަ ކޯސް ނިމިއްޖެ. ދެން އެމީހުން ބުނެފި މިހާރު އެބައޮތޭ އެކަމު އެހެން ކޯހެއް. އެކަމު އެ ކޯހުގަ ދާންޖެހެނީ އިންޑިއާއަށޭ. އިންޑިއާގެ ވިލެޖަކަށޭ ދާންޖެހޭނީ. އިންޓްރެސްޓް ހުރިއްޔާމު އެ ފޮތިވިޔާ ކޯހެކޭ އެއީ. ދެން އެމީހުން އަޅުގަނޑު މެކްސް މީހުން ވަރަށް ވަރަށް ބޮޑަށް މި ފޭލި ވިޔުމުގެ މި ނިމިގެން ގޮއްސަ އޮތް އެއްޗެއްވީމަ އާލާ ކުރެވޭތޯ އެބޭފުޅުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ. އެހެންވީމަ އެބޭފުޅުން ބޭނުންފުޅުވަނީ ފޭލި އާލާ ކުރަން. އެހެންވީމަ އެ ކޯހުގަ ދާނެ މީހަކު އެމީހުން އެބޭފުޅުން ހޯދަނީއޭ. އެހެންވީމަ ދެން އިންޓްރެސްޓް ހުރިއްޔާ އޭތީގަ ދެވިދާނެ. އެގޮތުން އަޅުގަނޑަށް ލިބުނު ފުރުސަތެއް މީ. ދެން އަޅުގަނޑު އެ ކޯހުގަ ގޮސްގެން އެތާގަ 5 މަސް މަޑުކޮށްގެން ދަސްކޮށްގެން ދެން އަޅުގަނޑު މާލެ އައީ. އަސްލު އެ ކޯހަކީ ފޭލި ދަސްކޮށްދޭ ކޯހެއް ނޫން. އެއީ އެމީހުން ފޮތިވިޔަން ދެން މެކްސްގެ ފަރާތުން އެދުމާ އެއްކޮށް އެ ބޭފުޅުން އެ ސްކޫލުން ވެސް ފޭލި އަނެއްކާ ހަމަ ދަސްކޮށްދިނީ އަޅުގަނޑަށް އެކަނި ހާއްސަކޮށް. އަދި އެހެންވެ މިހާރު ރާއްޖޭގަ ހުރި ހަމައެކަނި ސަގާފީ ގޮތަށް ފޭލި ވިޔާ ހަމައެކަނި ބޭފުޅާ އިނގޭތޯ މިހާރު. އަތުން ހަމަ ހުރިހާ ކަމެއް އަތުން ކޮށްގެން ވިޔާ އަޅުގަނޑު އެކަނި ކަންނޭ މިވަގުތު ހުރީ. ދެން ހަމަ ހިތަށް އަރާ ސުވާލަކީ މީ ވަރަށް ބުރަ މަސައްކަތަކީ. އެހެންނޫންތޯ؟ ދެން ހާއްސަ ގޮތެއްގަ މިކަން ކުރުމަށްޓަކާ ފުދޭވަރެއްގެ ގިނަ އާލާތްތަކެއް ވެސް ބޭނުންވާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. އެދެން ކޮންކަހަލަ ގޮތަކަށްތޯ މި ފޭލި ވިޔުން ތި މިވަގުތު މަސައްކަތް ކުރިއަށް މި ގެންދެވެނީ؟ ކިހާވަރެއްގެ ދަތި އުނދަގޫތަކެއް އެބަހުރިތޯ މަސައްކަތް ކުރުމުގަ މިވަގުތަށް ދިމާވާ؟ ދެން މިހާރު އަޅުގަނޑު އެކަނިވީމަ ވާގޮތަކީ ވަރަށް އުނދަގޫވޭ. މިހާރު އަސްލު ބުރަ މަސައްކަތަކީ ހަރަށް ރޮދިތައް އެޅުން. އެ ރޮދިތައް އަޅަން، އަޅާ ފުރަތަމައިން ރޮދިތައް ކަނޑާ، އެ ބޭނުންވާ މެޝަމަންޓަކަށް ކަނޑާ، ރޮދިތައް އެޅުން، އެ ކަންތަކަށް ދާނެ ގާތްގަނޑަކަށް މަހެއްވަރު. ދެން އޭގެ ފަހުން އަދި މި ވިޔުމުގެ ބައި މި ފެށެނީ. ދެން އެ ކަންތަކަށް ކުރެވުނީމަ ދެން އެކަނިމާ އެކަނިވެސް ކުރެވޭނެ ކަމަށް. އަޅުގަނޑު ހަމަ އެކަނިމާ އެކަނި މި އުޅެނީ މިކަންތަކުގަ. މި ރޮދި އެޅުމާ، އެ ފެށުމާ ހުރިހާ ކަމެއް ހަމަ އެއްކޮށް. ދެން ދަތިތަކަކީ އެ ދެން މިހާރު އެހެން މީހަކު ހުރިއްޔާމު ފަސޭހަވާނެ އެތަންތަންކޮޅު. އެކަމް އެ ބުރަޔާ އެއްކޮށް ވެސް އަޅުގަނޑު ކުރާ ހިތްވާ މަސައްކަތެއް ވީމަ. އާދެ. ހަމަ ކުރިއަށް ދަނީ. އާދެ. ދެން އަޅުގަނޑު މި މޭޒުމައްޗަށް ބަލާލި ކަމުގަ ވިޔަސް އަޅުގަނޑަށް ފެންނަން އެބަހުރި އިނގޭތޯ މި ގުމޭރޭގެ މަސައްކަތް ވަރަށް ވަރަށް ތަފާތުކޮށް އަޅުގަނޑުމެން ފެންނަނީ. މި ކޮންމެ ރޮއްޖަކީ ވަކިން އަތުން ހަމަ، އެހެންތޯ، އެ މަތައިގެން ވަކި ގޮތަކަށް މި އެކަން ކޮށް މި އުޅެނީ. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑަށް މި ބަލާލާއިރުގަ އަޅުގަނޑުގެ އެންމެ ގާތުން މިއޮތް ފޭލީގަ އަޅާފަ މިވާ މި ފަރުމާކޮށްފަ މި ބޯޑަރަކީ ވެސް ވަރަށް ތަފާތު ގޮތަކަށް އަޅުގަނޑަށް އަތް ޖައްސާލީމަ ވެސް އަޅުގަނޑަށް ވެސް އިހުސާސް އެބަ ކުރެވޭ މީގަ ހުރި ތަފާތު އިނގޭތޯ. މި ގާތްގަނޑަކަށް ކިހާ ދުވަހެއް ނަގާތޯ މިގޮތަށް ފޭއްޔެއް ތައްޔާރު ކުރަން މި ވިޔަން ކިހާ އެ ދެން ލޫމް ކައިރީ އިނދެވޭ މުއްދަތު ބަލާފަ މިސާލަކަށް ދުވާލަކު 5 ގަޑިއިރު ވަރު އިނދެވޭ ކަމަށް ވެއްޖެޔާ، މި އަޅުގަނޑުގެ ސްޕީޑުން ގާތްގަނޑަކަށް 2 ވީކްސް ވަރު ނަގާނެ ފުލްކޮށް ދެން ކޮމްޕްލީޓް ކުރަން މިހާރު. އެއީ އިނދެވޭ ގަޑިއިރަކަށް ބަލާފަ ދެން އަސްލު އެ މަދުން މިހާރު ގޭގަ ވީމަ ވާގޮތަކީ ގޭގެ މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެން ކަންތައްތައް ކުރަން ޖެހޭނެ. އެހެންވީމަ އެ ފްރީކޮށް ލިބޭ ޓައިމެއްގަ މިހާރު އަޅުގަނޑު މި އެކަންތައް ކުރަނީ. އެހެންވީމަ ޓައިމް ހޯދައިގެން އެކަންތައް ކުރަން ޖެހޭ. ދެން އޭގަ ލޫމްގަ ގިނައިރު އިށީނދެވެންޏާމުން އެއަށްވުރެ ވެސް އަވަސްކޮށް ނިންމާލެވޭނެ. އާދެ. އެއީ ރޮދިތައް އަޅާފަ ހުރި ކަމަށް ވެއްޖެޔާ. އެމަ ރޮދި އެޅުން މީ މީގެ އެންމެ ބުރަ އެންމެ ބުރަ މަސައްކަތް. ދެން ހަމަ މި ކުލަތައް ގެނެވުމަށްޓަކާ ބޭރުން އެ ކުލަ ކޮށްގެން ރޮދި ގެނެއްސަ މި ކުލަ ކޮށްގެން އެ ބޭނުންވާ ކުލައެއްގެ ރޮދި ގެންނަނީ. ދެން އެ ގެނައުން ވެސް ވަރަށް ދަތި ކަމަކަށް ވަނީ. އެއްކަލަ އިންޑިއާގެ އެ މީހުން ވާގޮތަކީ ކުދިކުދި އެތިކޮޅުކޮޅު އެހެން ނުފޮނުވަދޭ. ބަލްކުކޮށް ގަންނަން ޖެހޭ. ދެން އަޅުގަނޑުމެން އަދި ސްޓާޓް ކޮށްގެން މި އުޅެނީ ދެއްތޯ. އެހެންވެސް ސްޓާޓް ކޮށްގެން އުޅޭއިރުގަ އެހާ ބައިވަރު ރޮދި ބޭނުމެއް ނުވާނެތާ އެއްފަހަރަކާ. އެހެންމަ އެ ދަތިތައް ވެސް ވަރަށް ބޮޑަށް ދިމާވޭ. ދެން އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް އަނީ ބަލާލާއިރުގަ މި މަސައްކަތް ކުރުމަށްޓަކާ މި ބޭނުން ކުރަނީކީ ހަމައެކަނި ތިނޯހަކާ ރޮއްޖަކާ އެކަންޏެއް ނޫން ދެއްތޯ. މި ވަކި ކަހަލަގެ މި މެޝިނެއް ބަހައްޓައިގެން އޭގެ އިތުރަށް ރޮދި މަތައިގެން ވަރަށް ވަރަށް އުނދަގުލުން ނުވަތަ ވަރަށް ގިނަ ވަގުތުން ކުރާ މަސައްކަތް. އެހެންމަ މި ތި ފާހަގަކުރައްވައިފި އިނގޭތޯ މި ވަރަށް ގިނަ ވަގުތު ވެސް ނަގާ ކަމެކޭ ގޭގަ މަސައްކަތް ކުރަމުން ލިބޭ ހުސްވަގުތު ގާތްގަނޑަކަށް 5 ގަޑިއިރު އުޅެގެން 2 ހަފްތާ ތެރޭގަ ގުމޭރިއެކް ސްޕީޑުގަ އަދި މީގެ އެއްފޭލި މި ނިންމާލެވެނީ. އެހެންނޫންތޯ؟ މި ކިހާވަރެއްގެ ސެޓަޕެއްތޯ ނޫނީ ކިހާވަރެއްގެ ތައްޔާރީތަކެއް ވާންޖެހޭތޯ މި މަސައްކަތް ކުރަން؟ ވިދާޅުވި ސްޕޭސްގެ ގޮތުންތޯ؟ އަދި ސްޕޭސް ވިޔަސް އަދި ބޭނުން ކުރާ މެޝިން ކަމުގަ ވިޔަސް ދެއްތޯ؟ އަދި މިހާރު އަޅުގަނޑު އަތުގަ މި ހުރި މެޝިނަކީ ތަންކޮޅެއް ބޮޑު އެއްކަމު މެޝިނެއް. ޖާގަ ބޭނުންވާ އެއްޗެއް. ގާތްގަނޑަކަށް 12 ފޫޓު، 12 ފޫޓުގެ ޖާގައެއް ބޭނުންވާނެ މި މެޝިން ބަހައްޓަން. އެއީ އޭގެ މަށައިގެން ވެސް ހިނގޭ ގޮތަށް އިންނަން ޖެހޭނީ އޭތި. އެއީ ރޮދި ކަނޑައިން ވެސް ދޭ، ރޮދި ކަނޑައިން ދިޔާމަ އެއްކަލަ ދެފަރާތުން ވެސް ވަދެވެންޏާ ފަސޭހަވާނެ ދެއްތޯ. އެހެންވީމަ އެގޮތުން އެހާވަރުގެ ޖާގައެއް ބޭނުންވޭ މި މެޝިން ބަހައްޓަން. ދެން މީ ކުރީގަ، އެންމެ ކުރީގަ ރާއްޖޭގަ ބޭނުން ކުރީގަ ނުހުންނާނެ ޕެޑަލްއެއް. އަޅުގަނޑުމެން ގެންގުޅޭ އެތީގަ އިންނާނެ ޕެޑަލް. ދެން ހަތަރެސް ފައިން ހަމަ މި މަސައްކަތް ކުރަން ޖެހެނީ. ފައިން ޕެޑަލްއަށް ފިތާ އަތުން ރޮދިތަކަށް ބާރުކޮށް، އެ ހުރިހާ ކަމެއް ކުރަން ހަމަ ހަތަރެސް ފައި ބޭނުންވޭ މި މަސައްކަތް ކުރަން. އާދެ. ދެން އަޅުގަނޑު ހީވަނީ އަޅުމެންނަށް ވަރަށް މަދުން ޓީވީއަކުން ކޮންމެސް ގައުމެއްގެ އެ މަސައްކަތް ކުރާ މަންޒަރެއް ކަހަލަ ގޮތަކަށް ނޫނިއްޔާ މި ނުފެންނަ މަންޒަރުތައް މި ހުންނަނީ. އެހެންނޫންތޯ؟ ފާހަގަކުރައްވައިފި ރާއްޖޭން ބޭރުން 5 މަސް ދުވަހުގެ ޕްރޮގްރާމެއް ދެއްތޯ މި ކުރިއަށް ގެންދިއިރުގަ އެބޭފުޅުންގެ އަސްލު މައިގަނޑު މަގްސަދަކީ ފޭލި ވިޔަން ދަސްކޮށްދިނުމެއް ނޫނޭ. އެހެންނަމަވެސް އެ ފޭލި ވިޔުމަށްޓަކާ ވަކިން ހަމަ މެކްސް އަދި ގުމޭމެންގެ މަސައްކަތުންނޭ އެ ހިސާބަށް ގެނެވިފަ މިވަނީ. ކިހާ ވަރެއްގެ އެހީތެރިކަމެއް ގުމޭ އަދި މެކްސްގެ ފަރާތުން މި އެބޭފުޅުންނަށް ފޯރުކޮށްދެވުނުތޯ މި ބޭނުންވާ ގޮތަށް މި ކޯސް ފަރުމާކޮށް ބައްޓަންކޮށް މި ދަސްކުރުމަށްޓަކާ؟ އެބޭފުޅުން ދެން ހަމަ އެ މެކްސްއާ އެ ސްކޫލާ ވެވުނު އެއްބަސްވުމުގެ ދަށުން އެމީހުން ވާހަކަ ދައްކައިގެން ދެން ދަސް ޓްރޭނިން އަސްލު އެ ސްކޫލުން އެ ހަމައެކަނި އިންޑިއާ މީހުންނަށް ހިންގާ ކޯހެއް އެއީ، އެތާގެ އަވަށްގަނޑު މީހުންނަށް. ދެން އެ މެކްސްގެ އެދުމުގެ މަތިން ދެ ޗާންސެއް އެމީހުން ދިނީ. ދީގެން ދެން އަނެއް އަޅުގަނޑުމެން އެތަނަށް ގޮސްގެން ދެން އަސްލުގަ ސާޅި ވިޔަން ދަސްކޮށްދެނީ އެމީހުން. ދެން އެކަމަކު ސާޅި ވިޔުމުގެ ބަދަލުގަ އަޅުގަނޑު މި ދަސްކުރީ ފޭލި. ދެން ފުރަތަމަ ބުނީ މިހާރަކު ތި ފޭއްޔެއް ނުހެދޭނެ. ދެން ވަރަށް ބޮޑަށް ދެން އަޅުގަނޑު ވަރަށް މާޔޫސްވެފަ ހުރީ. އެކަމް ދެން އެކި ގޮތްގޮތަށް އަޅުގަނޑު ވެސް ބަލައިގެން ދެން ޓީޗަރު ވެސް ވަރަށް އެއްޗިހި ދިރާސާ ކޮށްގެން އެންމެފަހުން ދެން ބުނެފި އާ މިހެންނޭ ހެދޭނީ. ދެން ވަރަށް އުނދަގޫ ވިޔަން، ވަރަށް ބާރަށް ފިތަން ޖެހެނީ ޕެޑަލްއަށް ވެސް އެއްކަ ރޮދިތައް ބާރުކޮށް ހުންނަވަރުން. ނޯމަލް ފޮތި ވިޔާހެންނެއް ނުވިޔެވޭ ފޭއްޔެއް. ފޭލީގަ މި އިންނަ ހުދު ބައި. އާދެ. އެއްވެސް ގޮތަކަށް ހުރަސް ރޮދި ފެނިގެން ނުވޭ. އެހެންމަ އެގޮތުގެ މަތިން ވަރަށް އުނދަގުލުން ވިޔަން ޖެހެނީ. މި އިންނަ ފޮތިގަނޑު މީ އެގޮތަށް ވިޔެފަ އިން އެއްޗެއް. ނޯމަލް ފޮތި ގޮތަށް އެނދިން ހުދު ބައި ގްރޭވެފަ އެނދިން. އާދެ. އެހެންމަ މި އެއީ ވަރަށް ފުރަތަމައިނުން ވިޔުނު ފޭލި އަޅުގަނޑު. އެހެން ދެއްތޯ؟ އާދެ. ވަރަށް ގިނަ ގޮތްގޮތުން އެހެންވީމަ އެބަޖެހޭ އެ ހަރަކާތްތައް ވެސް އަވަސް ކުރަން ނޫނީ ބާރު ކުރަން، އެހެންތަ މި ފައި އެޅޭ ވަރު ބާރު ކުރަން ނޫނީ މަޑު ކުރަން މި ތަފާތު ގޮތްގޮތަށް ބޭނުންތަކެއް އަނެއް މި ހިފޭނެ ގޮތަކަށް މި ހުންނަނީ މި ބައްޓަންކޮށްފަ މެޝިން ވެސް. ދެއްތޯ؟ ހަތަރެސްފައި ބޭނުންކޮށްގެން ކުރާ މަސައްކަތެއް ކުރަން ޖެހޭނީ. އަނެއް ނޯމަލްކޮށް އެ މެޝިން ބޭނުން ކުރާއިރު ވެސް ހަމަ ހަތަރެސްފައި ބޭނުން ކުރަން ޖެހޭނެ. އެ ފޭލި ނޫނަސް. ފޭލީގަ ދެން އިތުރުވާ ތަންކޮޅަކީ ރޮދިތައް ރީތި ކުރަން ޖެހޭ ކޮންމެ ފަހަރަކު. އެ ހުރިހާ ކަމެއް ކުރަން ޖެހޭތީ ވަރަށް ސްލޯކޮށް ވަނީ އަސްލުގަ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ ޓްރޭނިން ނިންމުމަށްފަހު މަސައްކަތް ދަސްކޮށްގެން ރާއްޖެ ވަޑައިގެން ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ. އަޅުގަނޑު ހަނދާން ވާގޮތުން ވެއްޖިއްޔާމު އުފެއްދުންތެރިކަމުގެ މައުރަޒްގަ ގުމޭގެ މަސައްކަތް ފެނިގެން ދިޔަ. ހަމަ އެއާ އެކު އެކީގަ މައުރަޒްގަ އެ ފޭލި ވަނީ އެއްވަނަ އެ ކެޓަގަރީން ލިބިފަ. އެހެން ނޫންތޯ؟ މި ކިހިނެއްތޯ ސިފަކުރަނީ އަސްލުގަ މި އެ ކާމިޔާބީ، އެންމެ ފުރަތަމަ އައިސް މި ކުރި މަސައްކަތުގެ އެ ކާމިޔާބީ ކިހިނެއްތޯ ސިފަކުރައްވަނީ؟ ދެން ވަރަށް އުފާވި. ދެން އަޅުގަނޑުގެ ނަމުގައެއް ނޫން ބައިވެރި ކުރީ އެ މެކްސްގެ ނަމުގަ. އެހެންވިޔަސް ދެން އަޅުގަނޑަށް ލިބުނު އެއްޗެއް ގޮތަށް އަޅުގަނޑު އޭތި ދެކެނީ. އެހެންމަ އެގޮތުން ވަރަށް އުފާވި، ވަރަށް ހިތްހަމަޖެހުނު. ދެން އަޅުގަނޑަށް ހަމަ މި އަޑު އިވިފައި ގޮތުން، މައުލޫމާތު ލިބިފައި ގޮތުން ކަމަކު ވަނީ ނަމަ، އާއިލާ ބޭފުޅުންނަކީ ވެސް ވަރަށް ހުނަރުވެރި ބޭފުޅުންތަކެއް މި ތިއްބަވަނީ. އެހެން ނޫންތޯ؟ އަނެއް ބައްޕާފުޅަކީ ވެސް ހަމަ ރޭޑިއޯގަ ވަރަށް ގިނަ އަހަރު މަސައްކަތް ކުރެއްވި ބޭފުޅެއް، ތަޖުރިބާ ހުރި ބޭފުޅެއް އެކަންކަމުގަ. އަދި ހަމަ އެއާއެކު ބޭބެއަކީ ވެސް ހަމަ ކްރިއޭޓިވް ދާއިރާގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. އެހެންކަމުން އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް ހަމަ ހިތަށް އަރާ މި އާއިލީ ގޮތުން މި އައިސް ހުންނަ ކްރިއޭޓިވިޓީ ނުވަތަ މި އުފެއްދުންތެރިކަން މި އިންނަނީ އާއިލާގެ ތެރެއިންނޭ އައިސް. ކިހިނެއްތޯ ސިފަކުރައްވާނީ މަސައްކަތް އާއިލާއާ ގުޅުވާލައިގެން ގެންދާ؟ އަޅުގަނޑުގެ ކާފަޔަކީ ވެސް ވަޑިއެއް ވަރަށް މޮޅު. ދެން އަޅުގަނޑުގެ ކާފަގެ ކުދިން ވެސް އެ އާޓިސްޓުން މުޅިން ވެސް. ދެން އެގޮތުގެ މަތިން އަޅުގަނޑު އަޅުގަނޑު މަންމައަކީ ވެސް ވަރަށް ފަހާ، ވަރަށް ކްރާފްޓްގެ ބައި ކުރިއަށް ގެން މި އެކަހަލަ ކަންތައްތައް ކުރެއްވި ބޭފުޅެއް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އޭގެ ދަށުންހެން އަޅުގަނޑަށް ވެސް މި ހުނަރެއް ލިބިފަ މިހިރީ. އާދެ. ދެން އަޅުގަނޑު މި މޭޒުމަތީ ކުރި ފޭލިތަކަށް ބަލާލާއިރު އަޅުގަނޑު އެންމެ ގާތުން އޮތް ފޭލި އަޅުގަނޑު ބަލާލާއިރު ވަރަށް ތަފާތު މި ބޯޑަރު ފަރުމާކޮށްފަ ހުރި ގޮތް. ދެން އާންމުގޮތެއްގަ ފޭއްޔޭ ބުނީމަ އަޅުގަނޑުމެން ގިނަ ފަހަރަށް ސިފަ މި ކުރަނީ ހުދާ ކަޅުން މި ހުންނަ ރޮނގުތަކެއް ދަމާފަ ހުންނަ އެއްޗެއް ފޭލީ ގޮތަށް ފޮތިގަނޑެއް މި އަޅުގަނޑުމެންނަށް ސިފަ މި ކުރަނީ. އެހެންނަމަވެސް، ކޮންމެސް އަޅުގަނޑު އަނެއް ވާހަކަ ދައްކާލީމަ އަޅުގަނޑަށް އެބަ އެނގޭ މި ތަފާތު ގޮތަކަށް މި ބޯޑަރުތައް ފަރުމާ ކުރެވިދާނެކަން، އެމީހަކު ބޭނުންވާ ޑިޒައިނެއް ނުވަތަ އެ ބޭނުންވާ ގޮތަކަށް ކުރަހައިގެން ގެނައީމަ އެގޮތަކަށް ވެސް ފަރުމާ ކުރެވިދާނެކަން. މިހާރު އަޅުގަނޑަށް ފެނިފަ ހުރި ފޮޓޯތައް އަޅުގަނޑު ވެސް އަނެއް އުމުރުން ވެސް ފެނުނީ އޭރުގަ ކޯހަށް ދިޔައިރުގަ އެންމެ ފޭއްޔެއް އެއީ އަޅުގަނޑު ހިފައިގެން ދިޔަ ފޭލި. އާދެ. އެ އަސްލު އޮރިޖިނަލް ފޭއްޔަކަށް ފެނުނު އެއްޗަކީ. އޭގަ ހުންނަނީ އެހެން ގޮތަކަށް މި ބޯޑަރު ހަދާފަ. ދެން މީތި މީ އަޅުގަނޑު އަމިއްލައަށް ހަދާ ބޯޑަރު. އެއާ ތަފާތު ވެދާނެ. އެކަމަކު ވެސް މި އަޅުގަނޑުގެ އަމިއްލަ ޑިޒައިންސް. އެހެންވީމަ އެ ބޭފުޅަކު ބޭނުންވާ ޑިޒައިނެއް ހަމަ ދެއްކެވީމަ އަޅުގަނޑު އޭތި ހަދޭ ގޮތަކަށް އިންނާނެ. ދެން މި އަޅުގަނޑަށް ހީވަނީ ދެން މީގެ އެންމެ ބޮޑު އެއް ސުވާލަކަށް އަންނާނީ މިކަން މަސައްކަތެއް ގޮތުގަ އެކަންޏެއް ނޫން، އާމްދަނީއެއް ހޯދުމަށްޓަކާ ކުރެވޭ މަސައްކަތެއް ގޮތަށް ބަލައިފި ކަމުގަ ވަނީ ވިޔާމު ކިހިނެއްތޯ ދެކެނީ އާމްދަނީއެއް ގޮތުގަ މި މަސައްކަތް ކުރުން؟ އާދެ، ފޭލި ވިޔުމަކީ އާމްދަނީއެއް ގޮތަށް ކުރަން ހަމަ ރަނގަޅު ކަމެއް. އެއީ ހަމަ ވަރަށް ލާރި ލިބޭނެ ފޭއްޔަކުން. އެއީ ދެން އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް ފިއުޗާގަ ހަމަ ވަރަށް ގިނަ މީހުން ބޭނުންވާނެ. މިހާރު ދެން ޕްރިންޓެޑް ފޭލި ވަރަށް ގިނަ މާލޭގަ ތެރޭގަ އެހެން އުޅޭތީވެ. ދެން ކުރީކޮޅުގަ ފަހަރެއްގަ އަގުބޮޑުވީމަ ނުގަނެސްދާނެ މީހުން. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ ހަމަ ފިއުޗާގަ ހަމަ މީހުން ބޭނުންވާނެ އަސްލު އޮރިޖިނަލް އަތުން ވިޔެފަ ހުންނަ ފޭއްޔެއް ގަންނަ އަގު ބޮޑަސް. އާދެ. މިހާރު ދިވެހި ލިބާސް ވެސް ވަރަށް ގިނަ ބޭފުޅުން ހަމަ އޮރިޖިނަލް ލިބާސް ބޭނުންފުޅުވޭ ދެއްތޯ. އެހެންވީމަ އެގޮތަށް. ދެން ކައިވެނިތަކަށް ވެސް ވަރަށް ގިނައިން މިހާރު ދިވެހި ވަންތަ ހެދުން އަނެއް ހައްލާފަ ހުރޭ. އެހެންވީމަ އެކަހަލަ ތަންތަނަށް ހަމަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް މާކެޓުން ލިބޭނެހެން. އަޅުގަނޑު ހަމަ ހިތަށް އައި ސުވާލެއްގެ ޖަވާބު ދެންމެ ތި ދެއްވީ. އަޅުގަނޑު ހިތަށް އެރީ 5 ގަޑިއިރު ހޭދަކޮށްގެން ދުވާލެއްގެ މައްޗަށް އެހެންނޫންތޯ މި، އަދި އެހާ އަގުބޮޑު މި ބޭނުންކުރާ އާލާތްތަކާ ރޮއްޖާ މި ހުރިހާ އެއްޗެއް ބޭރުން ގެނެވުމާ މިވެސް ހަމަ ފުދޭވަރަކަށް ބޮޑު ޚަރަދެއް އެކަމުގަ ހިނގާ ކަމެއް. މީގެ އިތުރުން ވަގުތު އެހެންނޫންތޯ 5 ގަޑިއިރު ވަންދެން އިނދެ ކުރާ މަސައްކަތުން އެކަށީގެންވާ އަނެއް އެއްޗެއް ނުލިބޭ ކަމުގަ ވަނީ ވިޔާމު ގިނަ ފަރާތްތަކަށް މިކަން ކުރުމަށް ކިހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. ދެން އެކަމަކަށް އޮންނަ ލޯތްބެއް އޮންނަ ބޭފުޅަކު ލިބޭ ހުސްވަގުތަކު ކޮށްފާނެ. އެހެންނަމަވެސް ދެންމެ ފާހަގަކުރައްވައިފި އިނގޭތޯ މި ކިތަންމެ އަގު ބޮޑު ކަމެއް ކަމުގަ ވިޔަސްވެސް އުއްމީދު ކުރަމޭ މި މާކެޓުގެ ތެރޭގަ ނޫނިއްޔާ މި ދާއިރާގެ ތެރޭގަ ހަމަ ގިނަ ބަޔަކަށް މި ކަމު ގޮސް އެހެންނޫންތޯ މި ރަނގަޅު އާމްދަނީ ލިބޭ ކަމަކަށް ބަދަލުވެގެން ދާނެ. ދެން ތި ފާހަގަކުރެއްވިހެން ކައިވެނި ހަފްލާތަކާ މި ކަހަލަ އެއްޗެހި ވަރަށް ގިނަ. ކޮން ގޮތަކަށް އަޅުމެންނަށް، ކޮން ކަމެއްތޯ އަޅުމެންނަށް ތަފާތު ގޮތަކަށް ކުރެވޭނީ އިތުރަށް މި ދާއިރާ ފުޅާ ކުރުމަށްޓަކާ ނޫނިއްޔާ އާއްމުންނަށް ބޮޑަށް ދިވެހި ސަގާފީ މި އުފެއްދުންތައް އެހެންނޫންތޯ ހާއްސަ ގޮތެއްގަ ފޭދިއާ މި ފޭލިތަކާ އެއްޗެހި ބޮޑަށް ގެނެސްދޭ ކަމަށް ވަނީ ކޮންކަމެއްތޯ ތަފާތުކޮށް ކުރަންވީ؟ އަޅުގަނޑަށް ހީވަނީ ދެން މި އެކި ޓޫރިޒަމް ސެކްޓަރ ދެން ނޫނިއްޔާމު ގަވަމަންޓްސްގެ ސެކްޓަރއިން ވެސް މިކަހަލަ އެއްޗެހި ބޮޑަށް މާކެޓްކޮށް، އެކަހަލަ ކަންތައް ކޮށްގެން ހަމަ ބޮޑަށް މީތީގެ ވިޔަފާރި ހަމަ ކުރިއަށް ގޮސްދާނެ. މީހުން ވެސް ގިނައިން ހަމަ ފެންނަ ވަރަކަށް އެ ކަންތައް އެ އެއްޗެހި ބޭނުންވާނެތޯ ދެއްތޯ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑަށް ހީވަނީ އެ ސެކްޓަރތަކުން ހަމަ އެއްބާރުލުން ދެއްވައިފިއްޔާމު ވަރަށް ބޮޑަށް ކުރިއަރައިގެން ދާނެހެން ފޭލީގެ ވިޔަފާރި ވެސް. މިހާރު ދެން އުވިގެން ގޮސް އޮތް އެއްޗެއް ވީމަ، ގިނަ ބޭފުޅުން މިހާރު ޕްރިންޓެޑް އެއްޗިހި ފަސޭހަ ދެއްތޯ ގަނެލައިގެން، އަގުހެޔޮކޮށް ގަނެލައިގެން. އެކަމް އެބައި ވެސް ހަމަ އަޅުގަނޑަށް ހީވަނީ ދުވަސްކޮޅަކުން ހަމަ މި ފޭއްޔަށް ބަދަލުވެދާނެހެން. އަޅުމެންގެ އުއްމީދަކީ އިނގޭތޯ، އަޅުމެންގެ ސަގާފީ ގޮތަށް އެންމެ ޒަމާނުގެ ގޮތަށް މި އޭގެ އޮންނަ، އެހެން ގޮތަކަށް ބުނެފިއްޔާމު އަސްލު ގެއްލެނީތާ ދެއްތޯ؟ އޭގެ އަސްލު އެ ގޮތަށް އަޅުގަނޑަށް ހީވަނީ އެކަންކަން ކުރުން ކަންނޭނގެ އެންމެ ރަނގަޅު ކަމަކަށް ވާނީ. ދެން ހިތަށް އަރަނީ މިވަގުތު ރާއްޖޭގަ މިކަން މި މަސައްކަތް މި ފެންވަރުގަ ކުރާ ހަމައެކަނި ބޭފުޅަކު ވުމާއެކީ އިނގޭތޯ؟ ކޮންމެ ގޮތަކަސް އިތުރު ބޭފުޅުން މި ދާއިރާއަށް ހަމަ ޓްރެއިން ކުރުމާ މިކަންކަމަކީ ވެސް މުހިއްމު ކަމެއް. އެހެންނޫންތޯ މި ހާއްސަ ގޮތެއްގަ މި ދާއިރާ އިތުރަށް ދިރުވާ އާލާ ކުރާކަމުން އިތުރު ބަޔަކު އެބަޖެހޭ މީގެ ތެރޭގަ އިތުރަށް ޝާމިލްވާ. ފާހަގަކުރައްވައިފި މި ރޮދި އެހެންނޫންތޯ އެޅުމުގެ އިތުރު ބޭފުޅަކު ކައިރީގަ ހުރިއްޔާ ވަރަށް ފަސޭހަ. އެހެންވީމަ އިތުރު ބަޔަކަށް މި ދަސްކޮށްދިނުމަށްޓަކާ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ މިހާރު ކުރެވިފައި؟ ދެން އަޅުގަނޑު މި ޓްރޭނިން ލިބިގެން ދިޔައިރުގަ މެކްސްއާ އެއްކޮށް އިންނާނެ އެގްރިމަންޓެއް ހެދިފަ. އޭގެ އިންނަ ގޮތުން އަޅުގަނޑު އައިއްސަ ޖެހޭ 10 މީހުންނަށް ދަސްކޮށްދޭން. އެގޮތުގެ މަތިން މިހާރު އަޅުގަނޑު ތިން ބުރަކަށް ޓްރޭނިން ނިންމައިފި. ތިން ބުރު ތެރޭގަ މި ފަހަރަކު މި ބައިވެރި ކުރެވެނީ ދެ މީހުން. އެއީ އެންމެ ހަރެއް ހުންނަނީ އެތާގަ އެހާ ޖާގަ ނެތީމަ އެއްކޮށް. އެންމެ ހަރަކަށް މާގިނަ މީހުންނެއް ނުނެގޭނެ ދެއްތޯ އެއްފަހަރަކަށް. އެހެންވީމަ ދެ މީހުން ނަގަނީ ފަހަރަކު. ނަގައިގެން މިހާރު ހަ މީހުންގެ ތެރެއިން ފަސް މީހުން އެއްކޮށް ނިމިއްޖެ ޓްރޭނިން. ދެން މިއަހަރަށް ދެން އެ ޓްރޭނިންތައް ފަސް މީހުންނަށް ނިމުނީ. ދެން އަނެއްކާވެސް މިއަންނަ އަހަރު އަނެއްބައި ކުރިއަށް ގެންދާ ގޮތަށް މިހާރު މި ގާތްގަނޑަކަށް ދެން އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ތަންކޮޅެއް ޒުވާން ކުދިން ވެސް. ދެން އަނެއް އުމުރުން ތަންކޮޅެއް މެދު އުމުރުގެ މީހުންނާ. އާދެ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް ކުރިއަށް އޮތް ތާނގަ 10 ބޭފުޅުން މި ދަސްކޮށްދީފި ކަމަށް ވަނީ ހަމަ 10 ބޭފުޅުންގެ ފަރާތުން އެހެން ބަޔަކަށް ވެސް ހަމަ ދަސްވެގެން ދާނެ. އެހެންވީމަ ތި ފާހަގަކުރެއްވި މި ޕްރިންޓުކޮށްގެން މި ހެދޭ ފޭލި ބަދަލުވެގެން ހިނގައިދާނެ ކަމަށް ގަބޫލު ކުރަމޭ. އެހެންނޫންތޯ އަސްލު މިކަން ކުރަން ޖެހޭ ގޮތަށް ކޮށްގެން. އަޅުގަނޑު ހިތަށް އަރަނީ މިވަރުގެ މަސައްކަތެއް ކުރާއިރުގަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ބޭނުންވާނެ ކަންނޭނގެ ގިނަ ފަރާތްތަކެއް. އިނގޭތޯ ހާއްސަ ގޮތެއްގަ އަތުގަ ރިއްސާނެ، ފައިގަ ރިއްސާނެ، ބުރަކަށީގަ ރިއްސާނެ. އެހެންނޫންތޯ 5 ގަޑިއިރު އެއްކަމެއްގެ ތެރޭގަ އިނުން ވެސް އެއީ ވަރަށް ގިނަ ވަގުތު އެކަމުގެ ހިނގާ ކަމެއް. ކޮން ފަރާތްތަކަށްތޯ ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ، ފާހަގަކޮށްލަން ބޭނުންވަނީ ގުމޭގެ މި ދަތުރުގަ އެންމެ އެހީތެރިކަން ފޯރުކޮށްދީ މިކަމުގަ އަބަދުވެސް ކައިރީގަ އެކުގަ ތިބި ބައެއް ކަމުގަ ވަނީވިއްޔާ ކޮން ބަޔަކަށްތޯ ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ؟ ފުރަތަމަވެސް އަޅުގަނޑުގެ ފިރިކަލުން. އެ ބޭފުޅާގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ލިބޭ އަޅުގަނޑަށް. އެ ކޯހުގަ ދިޔައިރުގަ ވެސް މިކަމުގަ މި ހުރިހާ ބޭނުންވާ އެއްޗިހި ގެނެވުމުގަޔާ އެ ހުރިހާ ކަމެއްގަ ވެސް އެ ބޭފުޅާގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބޭ. ދެން އަޅުގަނޑުގެ ދަރިފުޅު، ދެން އަޅުގަނޑުގެ އާއިލާ، ބައްޕަމެން، އެއްބަނޑު އެއްބަފާ ކުދިން. ދެން އަނެއް ޝުކުރު އަދާކުރަން ބޭނުންވަނީ މެކްސްގަ. މެކްސުން އަޅުގަނޑަށް މި ޗާންސް ދެއްވީތީ އެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރެއް އަދާކުރަން ބޭނުންވޭ. އާދެ. އަޅުގަނޑު ހަމަ ޔަގީން އެ ބޭފުޅުން ބައްލަވަން ތިއްބަވާނެކަން އިނގޭތޯ. ހަމަ އެ ބޭފުޅުންގެ ނަން ހަމަ ވަކިވަކިން ފާހަގަ އަދި ހުރިހާ ބޭފުޅުން ނުކުރެވިސް ހިނގައިދާނެ. އެހެން ނަމަވެސް މިކަމުގަ ހަމަ އެ އެންމެ މުހިއްމު އެއްކަމަކީ ކައިރީގެ އެ އެއްބާރުލުން ދޭން ތިބޭ ފަރާތްތައް. އެހެންނޫންތޯ؟ ދެން ހަމަ ހިތަށް އަރަނީ ފަހު ދެ ސުވާލެއްވަރު އަޅުގަނޑުގެ އަދިވެސް ހަމަ ހިތުގަ އެބަ އިނގޭތޯ. އެއްކަމަކީ މި ސަގާފަތުގެ ތެރެއިން ފާހަގަކުރައްވައިފި އުވި ގޮސްފަވާ ކަމެކޭ މި ކަމަކީ. މިހާރު އަނެއްކާ އަލުން އަނބުރާ މިކަން ފަށައިގެން މި ސަގާފަތް ދިރުވާ އާލާ ކުރެވޭތޯ ކުރަމުންދާ މަސައްކަތެކޭ މީ. ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ، ކިހާވަރެއްގެ މުހިއްމު ކަމެއްތޯ ހަގީގަތުގަ މި ސަގާފަތުގަ މި އޮންނަ ގޮތަށް އެންމެ ވޭލާ ޒަމާނުއްސުރެ ފެށިގެން މިކަން ކުރަމުން އައި ގޮތަށް ފޭލި ވިޔުން މި ސަގާފަތުގެ ތެރެއިން ކިހާ މުހިއްމު ކަމެއްތޯ މި ކުރެވިގެން މި ދަނީ؟ މީ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ. އެއީ މިހާރު މި ފޭލި އެންމެ ފަހުން އަޅުގަނޑަށް ހަނދާންވަނީ ހީވާ ގޮތުން 80ގެ އަހަރުތަކުގަ ކަންނޭނގެ އެންމެ ބޮޑަށް ވިޔެފަ ހުރީވެސް. ދެން ރާއްޖެއަކީ ކުރިންސުރެން ރޮދި ހަދައިގެން އަދި ރޮދި ހަދައިގެން ފޭލި ފޭރާން އޭރު ކޮށްފަ ހުރި ގައުމަކަށް ވާއިރުގަ އެ ބައި އުވިގެން ދިޔުމަކީ ވަރަށް ވަރަށް ދެރަ ކަމެއް ދެއްތޯ. އެހެންވީމަ މިކަންތައް އާލާ ކުރެވިއްޖެއްޔާމުން މީ ވަރަށް ބޮޑު ފަހުރެއް އަޅުގަނޑުމެންނަށް ލިބޭނެ. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އުއްމީދު އެބަ މިކަންތައް މިހާރުވެސް ދެން އާލާ ކުރެވިއްޖެތާ ދެއްތޯ. އަޅުގަނޑުގެ މިހާރު އެއް ފޭލި އަޅުގަނޑު މި ވިއްކާލައިފި. ދެން އަދިވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ކުރިއަށް އޮތްތަނަށް ހަމަ އިތުރު އޯޑަރުތައް ހަމަ ލިބޭ ވަރަކުން ދެން ކުރިއަށް ދާނެ ކަމަށް. އާދެ. ދެން ކިހިނެއްތޯ މިހާރު އޯޑަރެއް ދެއްވަން ބޭނުންވާ ފަރާތަކަށް މި މަސައްކަތުގެ ތެރެއިން އެހެންނޫންތޯ މި ބޭފުޅުންނަށް ކޮންމެސް ގޮތަކުން އެބަ ޖެހޭތާ ދެއްތޯ އެ ބޭފުޅުންނަށް ގުމެޔާ ވެސް ގުޅެން. އާދެ. އެހެންތޯ ކިހިނެއްތޯ އަޅުމެންގެ ބެލުންތެރިން މި ފޭއްޔެއް އަސްލު ސީދާ އޮންނަ އުސޫލުން ހަދައިގެން ބޭނުންކުރަން ބޭނުން ކަމުގަ ވާނަމަ ކިހިނެއްތޯ ގުޅާލެވޭނީ؟ އަޅުގަނޑުގެ އިންނާނެ ޕޭޖެއް ޖީ ކްރާފްޓް ކިޔާނެ. ޖީ ކްރާފްޓް ޕޭޖަށް ހަމަ މެސެޖް ކޮށްލެއްވީމަ އަޅުގަނޑަށް ލިބޭނެ. ދެން އަޅުގަނޑު މި ފޭލީގެ އިތުރުން އަޅުގަނޑަކީ ކްރާފްޓުގެ ވަރަށް ގިނަ މަސައްކަތް ކުރާ މީހެއް. އެކި ކަހަލަ ކްރޯޝޭ، ނިޓިން، މެކްރަމޭ އެގޮތަށް ގޮސް ވަރަށް ގިނަ ވައްތަރުގެ އެއްޗެހި އަޅުގަނޑު ހަދާ މީހެއް މީ. ދެން އަޅުގަނޑު އަނެއްހެން މާ ބޮޑު މި ހައި ޕްރޮފައިލް ގޮތަކަށް ނޫޅެން. އަޅުގަނޑު ވަރަށް ލޯ ޕްރޮފައިލް އުޅޭ މީހެއް މީ. އެހެންވީމަ އެކަ ޕެޝަނެއް ގޮތަށް ފުރަތަމަ ސްޓާޓް ކުރީ. ދެން ސްޓާޓް ކޮށްގެން ދެން އެހެން ލިބޭ އޯޑަރެއް އަޅުގަނޑު ހަދަނީ ވެސް. އެ އޯޑަރެއް ލިބުނީމަ އެކަނި އެއްޗެއް ހަދަނީ ވެސް. އެހެން، އާދެ. އެހެން ކުރިޔާލާ ހަދާފަކާ އަޅުގަނޑު ވެސް ބަހައްޓަން. ދެން އެހެންވީމަ ކްރާފްޓަކީ އަޅުގަނޑުގެ މިހާރު ވިޔުމުގެ ހުރިހާ ވައްތަރެއްގެ ވިޔުމެއް ދަސްކުރަން އަސްލު ޕްލޭންގަ އޮތީ. ދެން އެހެންވީމަ މި ފޮތި ވެސް ވިޔެވުނީމަ ވަރަށް އުފާވެފަ، އަސްލު ވަރަށް އުފާވެރިކަމެއް ލިބޭ. އާދެ، ވަރަށް ބޮޑު ގޯލެއް ހާސިލެއް ކުރެވުނު. އާދެ. އެހެންތޯ މި ލަނޑުދަނޑިއެއް ހާސިލް ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރަންވާނެ. އެންމެ ފަހު ސުވާލެއް ގޮތުގަ އަޅުގަނޑު ހަމަ އަހާލާ ހިތް އޮތީ މިކަމަށްޓަކާ ޒުވާނުން ނުކުތުމަށް އިނގޭތޯ އަޅުމެންގެ ސަގާފަތުގަ ނެތި ގޮސް ނުވަތަ ނެތި ދިޔުމުގެ ބިރު ހީވެފަވާ ބައެއް ކަންކަން އަނބުރާ އާލާ ކުރުމަށްޓަކާ ހާއްސަކޮށް ފޭލި ވިޔުން ކަހަލަ ކަންކަން އިނގޭތޯ މި ޒުވާނުންނަށް މިކަމުގެ ތެރެއަށް ވަނުމަށް ނޫނިއްޔާ މި ކިހާ މުހިއްމު ކަމެއްކަން، މިކަމުގެ ތެރެއިން ވެސް އާމްދަނީ ހޯދިދާނެކަން މި ބުނެދިނުމަށްޓަކާ ދެއްވާނެ އެންމެ ބޮޑު ނަސޭހަތަކީ ކޮބާތޯ؟ ޒުވާނުންނަށް ބުނެލާނެ އެއްޗަކީ، އަނެއް، ޓައިމް މެނޭޖް ކުރަން ދަސްކޮށްގެން މިކަހަލަ ކަންތައް ހަމަ ކުރަންވީއޭ. ޓައިމް މެނޭޖް ކުރުމަކީ އެންމެ މުހިއްމު ކަންތައް. މިހާރު ޓައިމެއް ނެތޭ، ތިކަހަލަ ކަވި ކަންތަކެއް ނުކުރެވޭނެ. އެކަހަލަ އެއްޗެއް ވިސްނައިގެންނެއް ނުކުރެވޭނެ ދެއްތޯ. އެހެންވީމަ ހަމަ އެމީހެއްގެ ޓައިމް ވާވަރަކުން އެންމެންނަކީ ހުސް ޓައިމް އޮންނަ މީހުންނެއް ނޫން ދެއްތޯ. ހަމަ ވަޒީފާގަ އުޅެމުން ދެން ހަމަ އެ ކަންތައް ކުރަން. މިހާރު ކްރާފްޓް މަސައްކަތް ވާގޮތަކީ މީ އެމީހެއްގެ ޕެޝަން ހުންނަން ޖެހޭ އަސްލު. އެހެންވީމަ ޕެޝަންއާ ޓައިމްއާ އެ ހުރިހާ އެއްޗަކަށް ވިސްނައިގެން ހަމަ މިކަހަލަ ކަންތަކުގަ ހަމަ ބައިވެރިވާންވީ ޒުވާން ކުދިން. ޒުވާން ކުދިން އަސްލު ވަރަށް މަދު މިކަހަލަ ކަންތަކުގަ. އަދި އަޅުގަނޑަށް ވާހަކަ ދެއްކުނު ކުދިންގެ ތެރެއިން ވެސް ބުނާނެ ދެން ތިކަހަލަ ކަންތަކެއް ނުކުރެވޭނެ. ދަރި ބަލަމުން ކިހިނެއްހޭ ތިކަހަލަ ކަންތައް ކުރާނީ. އެހެން. އެހެންވީމަ ހަމަ ހިތްވަރެއް ލާށޭ އެހެން ނޫންތޯ؟ ހިތްވަރެއް ލާށޭ. އާދެ. އެހެންވީމަ ހިތްވަރެއް ލައިގެން ކޮށްފިއްޔާ ކާމިޔާބު ލިބޭނެ ހަމަ. އާދެ. އަޅުމެންގެ އުއްމީދަކީ ހަމަ އެއީ އިނގޭތޯ އަޅުމެންގެ ޒުވާނުން ވީހާވެސް ބޮޑަށް މިކަހަލަ ދާއިރާތަކަށް ވީހާވެސް ބޮޑަށް އަހުލުވެރިވެ، މި ދާއިރާތަކުގަ އަޅުމެންގެ ނެތިދަމުންދާ މި ސަގާފަތް ދިރުވާ އާލާ ކުރުމަށްޓަކާ ޒުވާނުންގެ ދައުރު މީގަ ފުޅާ ކުރުން. އެހެންނޫންތޯ؟ ދެން ވަރަށް ބޮޑަށް އުފާކޮށްފި އިނގޭތޯ އަޅުގަނޑު ބައްދަލުވެވުނީތީ އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ ރާއްޖޭގަ އަތުން ފޭލި މި ވިޔެގެން އިނގޭތޯ. މި އަތުން ކުރާ މަސައްކަތެއް، މި މެޝިނަކުން ކުރާ މަސައްކަތެއް ނޫން. އެހެންނަމަވެސް އަތުން ކުރާ މަސައްކަތެއް އަތުން ވިޔެގެން މިވަރުގެ ކަމެއް މި ކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. އަޅުގަނޑު އަސްތިރި ބަހަށް ސާބަސް ދަންނަވަން އިނގޭތޯ އެކަމަށްޓަކާ. އަދި ހަމަ ވަގުތު ހުސްކުރައްވައިގެން އަޅުމެންގެ މި ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑަށް ވެސް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. އަދި އަޅުގަނޑު އަދި މި ޕްރޮގްރާމަށް ހަދިޔާ ކޮށްލަން ބޭނުން އަޅުގަނޑު ހަދާފަ ހުރި އެއްޗެއް. މީ ހެންގާ އިނގޭތޯ ހަމަ ޕްލާންޓް ލާފަ ބަންދާލާ ކަހަލަ އެއްޗެއް މިތާ މިހެން ހަދާފަ. މޮހޮރެއްގަ އަޅުވާލެވޭ ގޮތަށް އެހެންތޯ؟ އާދެ. ދެން މީ ބޭގެއް. އާދެ. އެހެން މި އަޅުގަނޑު މިހެން ވެސް އަޅުގަނޑު ހަދާފަ. މީގެ އިންނަ އަޅުގަނޑު ޕޭޖް. އާދެ. ދެން މި ފޭއްޔާ ބެހޭ އަޅުގަނޑުގެ ލިޔުންކޮޅު އަޅުގަނޑު ފޭލިޔާ އެކީގަ މި ދޭ އެއްޗެއް މީ. މި ފޭއްޔާ އެއްކޮށް އާއްމުކޮށް ދޭ އާއްމުކޮށް ދޭ ލިޔުންކޮޅާ. ދެން އަޅުގަނޑުގެ ދަރިފުޅުގެ ޕޭޖެއް އިންނާނެ ވިޔެލަމާ، އަޅުގަނޑުގެ ކައިރިން ދަސްކޮށްގެން މިހާރު އޭނަ އަމިއްލަ ބިޒްނަސްއެއް ފަށައިގެން އުޅެނީ. އެހެންވީމަ އޭނައަކީ ކްރޯޝޭ ހަދާ ކުއްޖެއް. އެހެންވީމަ އޭނަ ވަރަށް ކާމިޔާބު ކަމާއެކީ އެކަމުގަ ކުރިއަށް ދާތީ އެއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ފަހުރެއް. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. އަޅުމެންނަށް ހަމަ މި ވަރަށް އަގުހުރި އަގުބޮޑު ހަދިޔާއެއް މި ހަދިޔާއަކީ އިނގޭތޯ. އަޅުމެން އުއްމީދު ކުރަނީ ހަމަ ތި މަސައްކަތުގަ ހަމަ ކާމިޔާބީ ލެއްވުން އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް. ޝުކުރިއްޔާ.